미안하다. 내가 가진 내 새끼. 배고파서 어떻게 배고파서 내가 네 밥을 어떻게 먹냐? 내가 네 밥을 어떻게 먹어? 아이고 멀리 오셨네. 네, 안녕하세요. 안녕하세요. 오늘도 멀리 왔지? 네, 오래 걸렸어. 처음 뵙겠습니다, 선생님. 반가워요. 반갑습니다. 안녕하세요. 광주에서 신령님을 모시고 있는 칠성당 이혜경입니다. 올해로 이제 몇 년 차 되셨나요, 선생님? 12년 차 됐습니다. 저희 배짱이 카메라 앞에 네. 서시게 된 어떤 특별한 이유가 있으신가요? 어떤 때라는 건 있는 것 같아요. 제가 이제 어르신들을 모시고 이 길을 오다 보니까 사람이 싫어졌던 적도 있고 약간 숨어버리고 싶은 때도 있었고 뭐 이런 과정이 좀 있었어요. 솔직히 말하면 저는 이제 세상 밖으로 나와 있는 제자는 아니었고 이제 계속 입소문으로 이제 손님을 보던 친구라 근데 꾸준히 손님들을 어르신들이 넣어주셨거든요. 근데 이제 한 4, 5년 전에 사람이 좀 지치더라고요. 그때는 실은 할머니 난 사람이 싫고 너무 지쳤다. 나는 조금 일반 세상에서는 살 수가 없으니 그래도 내 자식이 있으니 일을 해야 되니까 할머니 나 새벽 택배하면 안 되냐 이렇게 얘기를 했더니 할머니가 네가 뭐에 미쳐본 적이 있느냐라고 얘기하시더라고요. 그래서 정말 뭐 일에 집중하기 시작하면서 이제 지나 보니까 저희 부모님이 6년 전에 다 돌아가셨는데 7년째 올해 7년 차인데 돌아가시면서 아버지가 저한테 유언하시고 가신 게 있어요. 당신이 완전히 세상 밖으로 불린 분이 아니시다 보니까 혜경아 독한 마음 먹고 꼭 불리고 와라. 그러다 보니까 그때 그 강박이 처음엔 되게 심하더라고요. 압박, 뭐 잘해내야겠다는 그런 강박 이런 게 좀 있었는데 그런 과정 속에서 이제 배짱이 이렇게 입점하게 됐죠. 또 어머니께서 네, 굉장히 큰 유명한 마신이라고 들었습니다. 네 맞아요. 어느 분이신가요? 지수아 선생님이세요. 지수아 어머니세요. 남들에게는 지수아 선생님, 저에게는 지수아 어머니. 여기 지금 이렇게 신당에 있는 모든 것들이 저희 12년 전에 저희 어머니가 내려주신 그대로입니다. 이 신의 제자로서 이 자리에 신령님을 모시고 앉아있지만 이렇게 주눅 들어있던 부분, 내가 억압하고 눌러왔던 부분 이런 부분들을 엄마가 되게 잘 이끌어 주시거든요. 그래서 저는 지금이 제일 행복합니다. 눈물 날 것 같아요. 어떡하지? 이렇게 배짱이 카메라 앞에 네, 이렇게 앉으셨는데 네. 지금 우리 배짱이 시청자 여러분들께 여러분 안녕하세요. 칠성당 이혜경입니다. 힘든 시기를 돌고 돌아서 이렇게 배짱이 엔터테인먼트 이쪽 앞쪽에 앉게 되었습니다. 힘든 시기를 지나온 만큼 제가 그 처음 신내림을 받았던 초심 잃지 않고 여러분들의 힘든 아픔을 제가 도와드릴 수 있는 그런 준비가 되어 있습니다. 앞으로 여러분들에게 힘이 되어 드릴 수 있는 그런 칠성당으로 여러분과 만나 뵙고 싶습니다. 앞으로 칠성당 응원 많이 해주시고요. 다양한 콘텐츠로 여러분 다시 만나 뵙겠습니다. 감사합니다. 몇 살이야 너? 나 85년생인데 마음 하나가 둘인 건지 주 나이도 몰라. 주 나이도 모르면 어떡해. 마음 둘인가? 마음
기다려. 자가 해라 그래야 돼. 아 그래. 할머니가 기다리래. 우리 신랑이 36이니까 6살 되니까 42이 맞아요. 신랑이 36이요? 응. 아따 능력자네 그래야. 그때는 잘 걸었죠. 누구 못지않게 잘. 그래요. 열심히 살았어. 그지? 맨 고생이 이만저만이 아니네. 아유, 여기만 앉으면 울어. 내 이러면, 말이 그래도 나는 여기 안 앉고 싶어. 이러면 인간들이 여만 앉으면 울었었네. 오늘 좀 빨리 터지네. 아 저도 많이 다녀봤는데 이렇게 앉자마자 오늘 경우는 없었어? 숨이 턱 막히네. 열심히 산다고 하는데. 죽을 힘을 다해서 살겠지. 열심히 사는 게 아니라. 안 그래? 나도 부모라. 그러고 살아. 죽을 힘을 다해서 살아. 그게 부모야. 부모는 그런 거야. 자, 박수 시작했습니다. 내가 찍은겨? 미달빛 일생이요. 서방은 36. 91년생. 움직이는 직업 갖고 있나? 위험해요. 그러니까 움직여요. 움직이는데 위험해. 무슨 직업 갖고 있어? 현장에서 일해요. 안 그래. 얘는 움직여야 되는 직업이야. 아픈 애기? 아픈 애기가 크네. 허리 안 좋아? 네, 허리 안 좋지? 수술 했어요. 그지? 허리랑 다리랑 마비 오듯이 아프다. 저 다리 아픈 거 어떻게 하셨어요? 몸으로 아파 우리가. 지금 본인이랑 종아리가 얘기하는데 너무 아파요. 허리로 다리로 종아리가 아파가지고. 산소 건든 거 있니? 산소? 남자 쪽으로. 몰라요. 그 이 집안에 장에 그 위쪽으로 있는 사람 있지? 지금 형. 산소에 이장탈이 났던지 뭔가 선산을 움직였던지 뭔가 이런 데서 들어오는 탈이 있다 그러시고 집안에서 이거를 어르신 우대에서 문제가 돼서 들어오는 게 있다 그러셔. 우대에서. 이게 제습기빨도 되긴 하거든. 제습기빨도 맞지만 산화벌전이 있을 때 산소탈, 이장탈 이렇게 문제가 있었을 때 나오는 깃발이기도 해. 거기서부터 검은 깃발이랑 같이 뽑잖아. 검은 깃발은 우한간이란 얘기야. 여기서부터 우한간이 들기 시작했다라고 얘기를 하셔. 근데 이 애기 지금 뭐 병원 뭐 그거 치료는 하고 있는 거? 네, 그러죠. 센터 열심히 다니고 있어? 왜냐면 이제 위에가 그러니까 그거를 되게 제가 눈여겨봤어요. 애기를. 마음이 그게 치닫네. 그러죠. 죽을 힘을 다해서 살고 있다. 버티는 게 일이다. 몸이 사지육신이 갈갈이 찢어져 나가는 것 같아 지금. 다리는 천근만근이고 허리는 끊어질 것 같고 이게 마음 둘 곳이 없어. 그냥 부모이기 때문에 내가 최선을 다해서 살고 있을 뿐 솔직히 말하면 나 너무 힘들어 지금. 죽길보 직전이야. 숨 쉴 구멍이 없어. 솔직히 말하면 내가 왜 이런 벌을 받아야 되라고 너 생각했다 그래. 그런 마음 먹으면 안 되지. 아가야, 너들이 좋아서 난 자손을 너들이 그렇게 마음 먹고 살면 이 자손이 어떻게 살아? 그게 아니야. 기회요. 차근차근 가면 돼야. 맞아. 힘들다 그러면 오늘 힘들고 내일도 힘들어. 뭐 힘들다 그러면 내일 할 거 일 안 할 거요? 아니죠. 해야죠. 근데 왜 입으로 방정 떨고 살아 너? 이놈아! 어떻게 하세요? 입으로 왜 입방정 떨고 살아? 그런 거 하지 말어. 너 자손은요. 너가 어떻게 애끼고 사느냐에 따라서 너 자손이 갈 길이 달라지는 거야. 5살이면 5살, 6살, 7살 엄마의 노력으로 성장하는 게 그 자손이다. 이제부터 오늘 이 시간 이후부터는 자손을 짐이다라는 생각 1도 하지 말어. 네. 니들이 좋아서 낳았어. 네. 알겠어? 네. 이 아이는 끌어안으면 더디 가더라도 가진다 그런다 아가야. 가진다 그런다 아가야. 얼마나 천불이 나겠냐.
얼마나 눈물이 나고 자손을 보고 사는 것이 네 마음이 얼마나 애가 달 컸어. 우리 다 어떡해. 이 가슴이 무너지는 네 마음 누가 알아? 너만 알지. 내가 이만큼 노력하면 이만큼이면 되겠지. 이만큼 노력하면 이만큼이면 되겠지. 안 되니까 천불이 나. 다른 건 다 내가 노력하면 다 됐는데 이 자손이 안 되니까 자꾸 내가 여기다가 화를 내면 안 되는데 화도 자꾸 올라오고 짜증이 나고. 응, 맞아. 그럼 또 해놓고 나면 뒤돌아서서 내가 왜 그랬지, 그러지 말아야지 내려놓고 수천 번을 네가 인내하고 그러고 산다 그래. 네. 그 마음 어찌 모르겠어. 그 마음이 어찌 안 아프겠어. 그지? 이 아이를 아픈 아이다라고 바라보고 살지 말라고 그러신다. 너가 이미 이 아이를 볼 때 우리 애긴 아픈 아이야. 아픈 아이니까 다 해결해야 돼? 아니, 애기가 할 수 있게 한 번이 안 되면 10번, 10번이 안 되면 100번 똑같은 거를 엄마의 인내심으로 성장하는 아이야, 이 아이가. 100번이 됐던 1000번이 되었던 네가 이 억압으로 올라왔던 이 화를 누를 수 있는 힘을 가져야 이 자손이 크는 법이니라. 그렇게 말씀하셔. 감히 내가 어찌 너의 마음에 우리 자손이 그거를 알겠느냐. 그래도 신에서는 굽어 살펴보셔서 자손이 엄마의 그 화를 인내를 뛰어넘는 공부도 가리키는 거고 좋은 방향으로 생각하고 사니라 그러셔. 그러면 자손도 더디 가더라도 성장한다. 성장한다. 달리지 말으랴. 너가 달리는 거에 익숙한 사람이다 그래. 그래서 네가 더 미치겠어. 맞아요. 달리기만 해봤는데 멈춰 설라니까 멈춰 서는 법을 몰라. 맞아요. 미쳐버리겠어 맞아요. 지금. 어떡해. 아버지가 울지 말란다 나. 어떡해. 어떡해. 내 새끼 울지 마라 이래. 내 새끼 울지 마라. 미안하다. 내 강아지 내 새끼. 배고파서 어떻게 배고파서. 내가 네 밥을 어떻게 먹냐? 내가 네 밥을 어떻게 먹어? 배고프면 안 돼. 알았지? 그리고 맨날 와. 1년에 한 번이라도 와. 내가 진짜 정성 들여서 차리잖아. 너가 다 하잖아, 아빠. 와가지고 밥 콩 먹고 가. 너만 잘 살면 밥 먹으러 와. 너만 잘 살면 된대, 아빠가. 울지 말으래. 울지 말으래. 당신의 피눈물 나신다 그래서 울지 말으래. 오늘부로는 나쁜 생각 하지 마라. 죽고 싶었어. 아빠한테 오고 싶어. 그거 하지 말으란다. 아버지가. 너 그랬나 봐. 네, 맞아요. 아빠한테 가고 싶었대. 그거 하지 말으래 아빠가. 네 새끼 뭐가 되냐 그러신다. 아버지가 그러셔. 우리 자손 좀 도와주시오. 염치 없게끔 여기 찾아왔다마는 좀 도와주시오. 이렇게 말씀하셔. 네.
무슨 말인지 알지? 용기 잃지 말고 애들은 네. 한꺼번에 바뀌는 거 아니니까 네. 차근차근 가. 알겠어? 네. 할 수 있지? 아 그럼요. 마음 먹었어요. 화이팅! 화이팅! 할 수 있어. 엄마잖아. 와 이거 무슨 일이야? 뭐가 무슨 일이야? 저 진짜 많이 다녔거든요. 막 광주잖아요. 광주 사람들 아싸라잖아요. 빈말 못해요. 이거 장난 아닌데? 그래야 입소문 좀 내라고. 제가 내릴게요. 그래도 사람 많이 만나고 다니니까. 네. 시원하면 되지 뭐. 맞아요. 안 그래요? 맞아요. 시원하기만 하면 돼. 네. 그럼 된 거야. 아 그러니까 이런 거 처음이라니까요. 그렇게 많이 생겼어도. 돈 안 낸 집에서 점을 제일 잘 받네. 그러니까 이러려면 내가 돈을 좀 갖고 올 걸 그랬네. 오늘 뭐 안 왔으면 마음고생하고 미친년 마냥 또 전전긍긍. 가서 애들이나 자꾸 그랬겠지. 그래 푸닥거리 애들한테 화 부리려고. 지 꼬라지 이것도 지랄 연병이야. 꼬라지 좀 그만 부려. 그래요. 괜찮아. 마음 잘 잡고 가.